안녕하세요. It's Jay. 안녕. 오늘 저희가 스케줄 좀 늦게 끝나가지고 정훈이 생일 라이브는 내일 하지 않을까 싶습니다. 내일이라기 뭐 이제 오늘이긴 한데, 네, 오늘이자 내일. 뭐였어요? 하이 갓 스튜먼. 카메라 못 켜요. 지금 완전 집안 모습 그 자체예요. 지금 위에 옷도 안 입고 있어. 어떻게 켜? 뭐 라이브? 응? 라이브 왜 켰어? 뭐 라이브가 뭐 이유가 있어서 켜는 건가? 뭐 이유가 있어서 켜는 경우가 많긴 한데 오늘 그냥 잠깐 얘기하러 왔어요. 오늘 라이브는 컨셉이라고는 1도 찾아볼 수 없는 단순 심증입니다. 예, yeah, it's Jay, guys. This is Jay speaking. 그래서 여러분, 오늘 다들 어떠셨나요? 하루. 네, how was your day? 제이, are you healthy? Of course I am. I look healthy, isn't it? Okay, guys, first of all, I can't open the camera right now because I'm right here in home and my look is really like in home kind of sitting. So my top is totally naked, so I can't open the camera, so please understand.
We're close, bro. Yeah, I know, but it's yeah. If you was a man, you'll understand. You'll understand. By the way,한국어 댓글도 좀 달아주세요. 오늘 어떠셨나요? 하루도 어떠셨나요? 좀 오늘 하루를 한국어로 좀 얘기해 주신 한국에서 지금 듣고 계시는지 문, 안 계시나? 확실히 지금 저녁 늦게 와가지고 한국어 많이 달리진 않는데 한국에서 하루 종일 알바했어. 하루 종일 알바 했죠. 그래 했었구나. 알바라 난 경험이 없어가지고 잘 모르겠다만 힘들겠다. 고생이 많다. 볼링 치고 왔어? 가는 김에 니키도 좀 데려가 주지. 와, 일 아직도 하고 있어. 이 시간에? 물론 나도 이게 일이라고 생각을 안 해서 그런 것뿐이지. 나도 지금 뭐 VR 그 뭐냐 그 위버스 라이브 하는 것 자체가 뭔가 일하는 거라고 볼 수도 있긴 한데 뭐난 힘든 전혀 눈곱만큼도 힘든 일이 아니니까 뭐 일이라고 할순 없지. 근데 어떻게 보면 야, 이 시간까지 일을 한다고? 대단하다. 아니, 한국이야? 네, 지금 한국에 있어요. 지금 저는 숙소에 있습니다. 내일 설 연휴여가지고 바빴다고? 직장인 다니시는 분들은 좀 그래요? 뭔가 연휴 전에는 더 일이 많아지나 좀 그렇게 되면은 좀 궁금해가지고요. 연휴 막 이렇게 전에 이렇게 전에 이제 다가오면 뭔가 일이 그때 못하는 만큼 뭐 몰려오는 느낌인가? 회사 다니시는 분 계신가요? 궁금해가지고. 연휴에 못한 일을 미리 하고 가는 거라고. 좋네. 그래도 나는 되게 그런 것 같아. 난뭘할때 되게 앞에 당겨서 힘든 일다좀 뭔가 스트레스 받는 일다 끝내놓고 뭔가 완전히 내 자유 시간 내가 하고 싶은 것들 갖는 타입인 것 같아가지고. 그런 것 같아. 그래서 미리 앞에 해두면 되게 좋은 것 같은 성격이라. 우리는 근데 그럴 수는 없는 특성상이 그럴 수가 없어가지고 뭔가 미리 해놓는다는 개념이 많이 없어서.
Jay, are you excited? Are you excited? What are you excited for? Tacoma. Sure. Yeah. Yeah, of course. Of course, guys, of course. I just waited for this moment for about, yeah, I guess 8 years. It's been 8 years. Really, it's been 8 years. It's 8 years from my hometown. Tacoma is right under from Seattle. It's right under from Seattle, so I can go for 20 minutes in car. So yeah, it's really superior New Year present for me. It is. And by the way, I was thinking about the moment that I need to talk this, need to release this TMI, but I was thinking about the right timing. But actually, my mom, yeah, my mother, had yeah, spend university days in Tacoma. So yeah, it's really, it has really a lot of meanings for me in Tacoma show this time. So yeah, I think I will have one more proud news for my mom again. So yeah, I'm really glad to hear that too.네, 여러분, 한국어로도 댓글 다시면 제가 열심히 성심성의껏 대답을 해드리겠습니다. 한국에 지금 일어나신 계신 분이 여기 몇 명이 들어와 있을지 모르겠는데 너무 늦은 시간이라 한국어로도 계속 해주시면 한국어로도 대답해드릴게요. 시애틀 뭐가 맛있냐? 잠깐만, 내가 이름이 기억이 똑바로 안 나는데 제가 진짜 좋아했던 게그 아이버스 아이버스 맞나? 지금 한 소리 다 졌지. 아이버스, 야 아이버스, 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 야 maybe 아이버스. 여기가 진짜, yeah, it's real. 제 진짜 너무 좋아하는 저희 제 고향 시애틀이라고 하면은 되게 뭐라 그러지? 클램 차우더라는 게 되게 유명하거든요. 클램 차우더라는 게 되게 유명한데 이게 제가 한국 근처에 있는 도시다 보니까, 한국에 있는 도시다 보니까 그 뭐냐, 클램 차우더라고 크림으로 된 감자나 뭐 양파
양파, 양파인지 뭐 샬롯인지 들어간지 모르겠는데, 샬롯인지 그런 거랑, 그리고 이제 조개가 들어간, 진짜 끝내주는, 제 페이브릿 중에서도 페이브릿, 당연한 얘기지만, 진짜 추억의 음식 넘버원이자, 제가 제일 좋아하는 스프, 클램차우더라는 게 있습니다. 여러분, 시애틀 가면 꼭 먹어보세요, 진짜. 항구 근처에, 하버 근처에 가면은, 거기, 막, 천장에다가 진짜 수십 개씩, 수백 개씩, 그, 사워번이라고, 그, 한국에서 흔히 빠네라고 하는, 그, 빵 그릇인데, 엄청 살짝 신맛, 살짝, 사워한? 신맛 나는 그런 빵이 있거든요. 그런 거에다가, 안에다가, 그냥, 국자로 막 퍼주는, 클램차우더 집들이 한국 근처에 가면 진짜 많은데, 와, 그거 진짜 맛있습니다, 여러분. 진짜 난 제발 전 세계 사람들이 꼭한 번씩 먹어봤으면 좋겠어. 그 정도야. Yeah, I was just talking about the taste of clam chowder. Actually, some of you will maybe know already, but clam chowder is really famous in Seattle. So I really hope all the people in this world just have a chance to try it. It's really, yeah. I have just no idea in my words, but it's just incredible. It's awesome. It's my favorite soup, and it's my number. Yeah, of course, it's my number one childhood, kind of. Yeah, childhood best food, and yeah. Near in the harbor, there's a lot of some shops, a lot of some restaurants that selling clam chowder in a kind of sour bun. The plate made by bun, and it's just awesome. Just please try, please. For real, please. What does it taste like? It tastes like ecstasy. Know? Have no more idea in my word. It tastes like ecstasy.야식 먹을까 말까? 나보다 어리면 먹어. 어릴 땐 먹어도 돼. 난 슬슬 이번에 내가 이제 몸이 예전 같지 않다는 걸 느꼈어. 야식을 이제 데뷔 초 때까지만 했어도 그게 몇년 전이냐?
아직 2년? 1년밖에 안 됐는데. 데뷔 초때까지만 했어도 뭐라고 해야 되지? 야식을 진짜 뭐 얼마나 힘들고 진짜 무거운 걸 먹어도 다음날 아침에 다 괜찮았거든. 근데 요즘 근래 야식을 좀 헤비한 거 먹으면은 진짜 아침에 속이 너무 안 좋더라고. 아침에 속이 너무 안 좋더라고. 그래서 나는 그래서 요즘 전 요즘 야식 안 먹어요. 저 요즘 야식 먹어도 전 진짜 과일, 옥수수 이외엔 진짜 아무것도 안 먹어요. 그래가지고 네. 근데 어릴 땐 괜찮으니까, 어릴 때는 보통 어릴 때 야식 먹었다고 속 아픈 사람 없잖아요. 물론 저도 아직 어리긴 한데 일단 몸이 더 이상은 이제 야식은 못 받아들이는 몸이 된것 같아. 진짜 이거 인정? 20살 초만 넘어가도 야식은 못 받아먹는 몸이 되지 않나? 진짜 극공감 아니냐? 진짜 과일 인정이지. 진짜 과일만한 야식이 없다니까. 진짜. 진짜 과일만큼 잠도 진짜 좋게 잘수 있고 맛있고 건강에도 좋고 다음 아침에 속안 무거운 진짜 야식이 없어. 여러분 과일 드세요 진짜. 근데 요즘 과일 값이 너무 비싸더라. 과일 값이 좀 너무 비싸. 나 진짜 너무 충격받을 것 같아. 내가 웬만하면 물가에 대한 그런 느낄 만한 일이 많이 없거든. 아 물가가 올랐구나 이런 거 느낄 만한 일이 마저 많이 없는데 과일은 내가 진짜 매일 먹으니까 진짜 하루도 빠짐없이 매일 먹었거든. 내가 진짜 거의 데뷔 초때 이후로 매일 웬만하면 먹었어 진짜. 해외 있을 때좀 공급이 좀 어려우거나 그런 상황이 아니면 진짜 거의 매일 먹었는데 그게 제 건강과 피부의 유일한 비교 중 하나입니다. 저 진짜 건강 관리랑 피부 관리라고 하면은 진짜 하는 게 거의 없거든요. 피부 관리는 진짜 기본 중에 기본, 초딩이 하는 정도로만 하고, 건강 관리는 뭐 운동 조금 하고, 영양제 챙겨 먹는 것밖에 하는 게 없는데, 제가 비교적 되게 건강하고, 피부도 괜찮잖아요? 그래서, 전 그게 다 과일에서 오는 힘이라고 생각합니다. 후룻 파워. 과일 많이 드세요. 근데 좀 가능하면은, 저 같은 경우는 이제 배민 이런 데서밖에 못 시켜 먹으니까, 좀 비싸게 사게 되는 건 어쩔 수 없는데 여러분들은 과일 가게에서 최대한 싸게 사서 많이 사서 쟁여놓고 드시길 바라겠습니다. 아 중국어 해줘. 와이니 그리고 뭐가 있지? 찐짜오숑. 그리고 뭐가 있냐? 뭐가 있지? 와, 중국어 많이 썼었는데 뭔가 더 많았었는데 아 중국어 더 많았었는데 종이네 종이네 지금은 심야 쫑이네. 아, 그리고 아, 오늘 어제 오늘 일본어 아, 일본어 한다. 나뭔 소리 하는 거야? 아, 진짜 졸린가 보다. 어제 오늘 일본 영통 팬싸하고 있습니다, 여러분. 일본인지 아니면 웬만하면 잘 모르는 우리가 하고 있다는 걸잘 모를 텐데 지금 일본 영통 팬싸하고 있습니다. 하이, 미나상, 교모, 아리가또. 니혼데 니혼 카라미테리 도모 이마스카?
이르네, 이르. 용카라모 이르. 니온테 강국도 지사 이나이, 지사 이나이 노니. 이마, 니지 대쇼. 난데마다 오게 되나? 제이가 라이브 시대를 걸어 내려나요. 소가 자 무크워라 갔단다네. 연습생 때 얘기해줘라. 연습생이라. 연습생 좋지. 새벽 감성하면 또 옛날 얘기 빼놓을 수가 없지, 그지? 또 감성에 살고 감성에 죽는 우리 같은 경우 그럴 수가 없지. 연습생이라. 웬만한 얘기는 다 했던 것 같은데 뭐가 있을까? 뭐가 듣고 싶은데 연습생 때 궁금한 거 있으면 물어봐. 연습생 때 궁금한 거 있다며 물어봐. 울었던 적? 연습생 때 많이 울었지. 월평 못 봐도 울고, 막 욕조금 먹으면 울고. 형들한테 연습 제대로 못해서 혼나면 울고. 많이 울었지. 특히 들어온 지 얼마 안 됐을 때 많이 울었지. 뭐 들어오고 나서 좀 오래됐을 때는 내가 울 일이 거의 없겠다만. 아 맞다, 누구 나가면 울고. 연습생 때 되게 같이 연습 오래 하던 형이라든지 아니면은 뭐 아끼던 동생 같은 애들이 회사 나가게 되면은 막 이렇게 그 당시 때는 평생 못 보는 것 마냥 막 안고 막 미친 듯이 울었지. 침례 안 해주고 그날 하루는 다들 회사 안에서 저기압이 장난이 아니었어. 그런 날들은 연습생 하는 사람들 다 있는 일 아닌가? 그런 것들은 다 누구나 다 있는 거잖아. 뭐 이런 거는. How did you learn Japanese, bro? Self-study. 스커. How often do you sleep? Every day.
Jay, what is your favorite song? Yeah, sorry, but I can't choose. There's too many songs I love. But I can't choose my fav I can't choose actually my favorite artist or my favorite song, but yeah, I think I could choose my favorite album. Yeah. Yeah, what was it? Yeah, actually my all-time favorite album is Songs About Jane. It's one of the Yeah, for me it's yeah, for me it's I think it's the most perfect album in this world. For real. It came out when I was, and it came out in the year that I born, that I was born, 2002. I feel kind of meaning in that too. You know. Jay, please say any words of French. I want to. Help me, please, somebody. Somebody, please help me. Yeah, I know I tried. I know I said it also, but I really wanted to learn French because I saw a couple of French drama or kind of movie. It was, I felt kind of real, true. Yeah, I don't know why, but I felt kind of true. Attractive and sexy accent in French, so I really wanted to I really wanted to learn it too, but it was too tough for self-study like I learned Japanese. I think I totally need way more time and also a teacher too, so yeah, I'm just waiting for the right timing. Yeah, I was thinking about Italian too. I was just really thinking about Italian and Italian, French, Spanish. Actually, I have couple some still have just a little bit of memories of Spanish because my second language in the States was Spanish. So yeah, I was just thinking about French and Italian and Spanish. So I'm still want to learn all of it, but you know, I don't have that much time, so yeah, I'm just waiting for the right timing and I'll just think about it later. I really have so much. I really want to learn s way more. A lot of languages all around the world. There's so many kind of yeah wish list in my memo, so and maybe I won't, maybe I hope I have some have the right timing in my schedule someday.
니지니까 못 내려요. 오야스미. 오야스미. I랜드 때꿀다 먹은 거 진짜임? 그럼 진짜지. 가짜겠어? 이게 방송에 안 나왔었나? 나도 아이랜드 다본건 아니어가지고. 야, 그때 피디님들 너무 죄송해서 지금 생각해보면 그때 거기 안에 살고 내가 데뷔를 안 했잖아. 뭐 님인지 뭐 작가님인지 뭐 감독님인지 뭐 우리 회사 사람인지 외부 사람인지 그것도 뭐알 도리도 없었고 그게 어떤 의미고 어떤 느낌인지 뭐 그런 건 떠나서 그냥 나 진짜 거기 있는 사람들 그냥 다뭐뭐뭐 그냥 다막 그냥 누나고 형이고 막 삼촌이고 살짝 그런 느낌이었어. 그러니까 아 너무 좀 지금 생각해보면 너무 죄송한 짓들 너무 많이 한것 같긴 한데 막 맨날 꿀 너무 많이 먹어가지고 맨날 아꿀좀더 사다 주세요 좀더 사다 주세요 막 이러고 우리가 나갈 수가 없으니까 편의점을 그래서 마트에서 진짜 막 엄청 고생 많이 해서 우리가 생각했던 거 훨씬 이상으로 너무 한참 자랄 나이들이 많았으니까 엄청 먹어 대서 진짜 예상하셨던 것보다 훨씬 더 식비가 많이 나왔던 것 같아. 그래서 그랬던 것 같아. 엄청 되게 항상 당황하시는 느낌이었어. 얘들 진짜 이 정도까지 먹는다고 하는 느낌이 좀 있었던 것 같아. 그래서 좀 지금 생각해보면 너무 죄송하단 말씀 드리고 싶고, 제가 너무 부려먹은 게 아닌가라는 죄송한 마음 지금도 안고 열심히 잘 활동하고 있습니다. 감사했습니다. 그때 피디님들. 이제 네모크나이노 마네. 마, 후츠, 코너 시간이, 코너 시간 크라이 하나 내려놓대. 마, 뭐, 저또 아토 카모시라 나이 게도 답은. 마, 코너 와타리, 때 후츠 내릴 카나 마, 코레가 후츠 카모. 때, 코너 와타리 내 때를 많이 치다 때, 난다로. 넷, 마, 네무이 카라 내릴 와케잖아, 그때. 나까 아, 많이 치, 코너 크라이니와 내나 케이 케나이 카라, 마. そろそろ寝ようみたいな感じで寝るのから。寝るのだか、だから、まあ、今でもあんまり眠くはない。でももうそろそろ、寝る準備しようかなとか思ってる。똑같은 질문 영어로 네. Are you not sleepy? 방금 똑같은 질문이었는데, yeah, I'm not sleepy. I usually sleep in this time, but yeah, not kind of, yeah, but usually, in this time, I don't sleep because I'm sleepy. It's kind of routine that I'm used to. So, it's about 2 a.m. So, yeah, let's just sleep. Yeah, so by the way, yeah, I'm not sleepy now. Wonka 봤어? 아, 근처에서 다 봤다더라. 재밌다던데, 생각보다. 진짜 내 근처에서
뭔가 느낌이, 저 사람이 저런 걸볼 만한 느낌이 아닌데 하는 사람들이 막 보고 그러더라고. 막 전혀 그런 거에 관심 없을 것 같은 사람들이, 그런 이미지인 사람들이 보고 와서, 야, 재밌더라, 생각보다 너무 재밌었어 하면서 그러니까 나도 괜시리 뭔가 궁금해지긴 하는데. 뭐 어떻게 해야 될지 모르겠네. 이어폰 꽂고 얘기하는 거냐고? 아니, 그냥 핸드폰 켜놓고 그대로 얘기하고 있어. It's 2pm for me. Oh, 2pm. So, lunch. Yeah. It's 2am here, so. Ah, 그리고 뭐냐, 오늘 에너클락 나갔죠? 에너클락 나갔는데, 진짜 뭐라고 해야 되지? 이게 막 액션 그런 거 뭐냐, 그 영상 찍을, 액션 영상 같은 거 찍을 때 배우는 곳에 가가지고 했는데, 저희 실제로 그 예전 첫 번째 그 다크블러드 트레일러 찍었을 때 이제 검을 들고 칼, 정원이 좀 주먹 쓰고 이러고 했던 거 액팅 실제로 도와주셨던 그 감독님들, 그 가르쳐 주셨던 선생님들 그 스튜디오였거든요. 너무 재밌었던 것 같아요. 진짜 너무 재밌었고, 이게 정말 가능한, 뭐지? 실현 가능한 희망일지 모르겠는데, 난 항상, 모두 엔지니어분들도 그렇다시피 알다시피 제가 좀 꿈을 크게 갖는 성격이잖아요. 꿈을 좀 크게 갖는 성격인데, 꿈이 커야지 뭐 반이라도 갈 테니까. 근데 나아 제가 일본 것도 그렇고 한국 것도 그렇고 이제 영국 거 미국 것도 그렇고 뭐전 세계 어느 곳의 영상물이든 제가 액션 영화를 너무 좋아하거든요. 액션 영화 진짜 너무 좋아하고 진짜 광적으로 좋아하는 시리즈도 몇개 있고 그런데 진짜 진짜 가능하다면 어딘가에서 기회 되면은 그게 뭐 어느 나라든 막 어느 곳이든 상관없으니까 진짜 제대로 내가 그런 걸할 능력이 되고 액션 뭐 하나 찍었으면 진짜 좀 좋겠다 이 생각을 해보긴 했는데 액션은 둘째치고 액션은 뭐 솔직히 나 진짜 액션은 그래도 제가 몸을 쓰는 직업이잖아요 춤을 추니까 액션은 뭐 제가 열심히 배우면은 그래도 전할수 있을 거라 생각해요 전할수 있다고 제 자신을 믿어요 근데 그 뭐냐 이제 연기를 하면은 이제 액션 이외의 것이 중요하지 액션 영화라고 말을 안 하는 게 아니잖아요 말을 안 하는 여기면 정말 오히려 너무 편하고 딱 좋을 텐데 이렇게 막 연기하고 싶다 이런 느낌이라기보다는 그냥 액션 드라마든 영화든 뭐 하나 찍었으면 좋겠다 이런 생각을 항상 마음속에 품어왔긴 했어요. 너무 좋아하니까 그런 걸. 꿈이긴 하죠. 그냥 살짝 그 뭐냐. 나 나중에 열심히 연습해서 나 연기하고 싶어. 이런 게 아니라 그런 것보다도 그냥 제 가슴속에 품어왔던 버킷리스트 같은 느낌이죠. 제가 한국 영화도 그런 것만 보고, 일본 드라마, 일본 영화도 그런 거가 거의 대부분 보고, 미국, 영국 등등 전 세계 다 그런 느낌이거든요, 웬만하면. 네, 뭐 그런 꿈이 있다. 나도. 그렇답니다.
누가 날 누군가 저에게 정말 너무나 좋은 감사하게도 좋은 기회를 주신다는 것도 너무 감사하고 뭐 중요하지만 만약에 그 기회가 와도 제가 그럴 준비가 안될 확률이 제가 봤을 때 99.9%니까 그게 참난 항상 아쉬울 따름이지. 하고는 그런 걸 정말 도전해보고 싶고 하고는 싶은데 기회가 진짜 운이 너무 좋게 감사하게 기회가 들어온다 해도 내가 준비가 안 됐을 것 같은 느낌이 너무 지금 드는 게 실현 가능성이 많이 안 느껴지지만 언제 한번 버킷리스트다 이런 느낌입니다. 조금씩 자러가는 것 같네. Please say goodnight. 오야스미. 자러 갈게. 얘기 많이 나오니까 저도 슬슬 준비를 하러 가야겠네요. 예. It's over 2 a.m. in here, so. I think I want to go to sleep. By the way, thank you so much for today. It was not that long, but thank you for coming and spending your time. Maybe it's time to sleep in there. Maybe, yeah, if it's time to sleep in there, yeah, good night and see you tomorrow. Thank you. はい、ぜひとも結構あると思いますけど。はい、今日聞いてくださってありがとうございます。今日も短い時間でしたが、明日も、また頑張っていきましょう。レッツゴー。おやすみ。자、여러분、저는 슬슬 자러 가보도록 하겠습니다. 여러분들도 너무 늦게 자지 마세요. 뭔가, 나참 그런 것 같아. 물론 내가 할 말은 정말 아닌 것 같긴 한데. 한국 계신 분들, 특히나 우리 엔진들, 진짜 너무 늦게 자는 경향이 없지 않겠어. 여러분 건강 안 좋아하죠? 적당한 삶의 패턴이 사람의 건강에 정말 중요한 비결입니다. 저도 어쩔 수 없이 불가항력으로 잠을 좀 많이 못 자는 직업을 하고 있는 사람으로서 진짜 잠이란 게 중요해요. 제가 못 자도 엔진 여러분들은 진짜 너무 정확한 시간대에 정말 규칙적으로 잤으면 좋겠습니다. 저는 저희 엔지니어 분들이 물론 내가 지금 이 브이라이브를 하고 있는 거예요 시점에서 되게 난 모순적인 얘기긴 한데 그건 좀 미안하고 나도 이럴 때밖에 라이브 할 시간이 없어서 그랬어. 미안해. 근데 다음에 좀더 일찍 할 테니까 웬만하면 좀 규칙적으로 엔지니어 분들도 2시 넘겨서 자진 않았으면 좋겠다. 나는 잘 자고 내일 보자. 러브 유. I love you. 아시드루. 말기다. 델케로.
니 때문에. 와이니. 안녕. 바이바이. 굿나잇.